హాయ్ ఫ్రెండ్స్, మన బజ్జీస్, కాక్టైల్స్, లవ్ బర్డ్స్ వాళ్ళ కేజ్లో 24 అవర్స్ ఉంచే ఐటమ్స్ ఇవి. వాళ్ళ కేజ్లో కానివ్వండి, కాలనీలో కానివ్వండి, ఇవి కంపల్సరీ ఉంచాలి. ఇదిగోండి, ఇది ఉప్పు, దీనిని సైంధవ లవణం అంటారు. ఇది కాల్షియం బ్లాక్. దీనిని ఎలా తయారు చేయాలి అది మీకు నెక్స్ట్ వీడియోలో చెప్తాను. ఇది కాల్షియం బ్లాక్ పిఎఫ్తో తయారు చేస్తారు. ఇది మట్టి, కుండలవి తయారు చేసే మట్టి. దీన్ని ఇలా షేప్లో చేసి ఉంచాను. నాలుగవది ఇది కట్టల్ ఫిష్ బోన్. ఐదవది కూరలు. ఇవి 5 ఐటమ్స్ మన బర్డ్స్ కేజ్లో కంపల్సరీ ఉంచాలి. వాటికి అవసరం ఉన్నప్పుడు అవి దీనిని తింటాయి. కాల్షియం